আঁরার ড্রাইভার বেশি হয়রানিত আছিল। মানে ফইত্তে লাইনর মাঝে 20-50 টিঁয়া, ফইত্তে কাউন্টারত 20-50 টিঁয়া। তারপরে আঁরার গাড়ি যদি হনিক্কে দূরে দারে বাজিলে বা বাঁশখালী বাইজ্যে আর মিক্কে বাইজ্যে, আঁরার গাড়িল্লা নেতা অলে আঁরারে সাড়া ন দে। তইলে ড্রাইভার উগ্গা হঠাৎ আইস্যে, ইতাত্তু চিবি ধরি 2-4-5 হাজার টিঁয়া লইয়ে অইলে গাড়ি চলা, নইলে যাগই। বাঁশখালী কিয়ল্লা গিয়স, আঁর ভিতরে থাবি, আঁরার হনো সাড়া ন ফাই। ইয়ানত্তু লাইন ইবারে আঁরা কি দি, আর উগ্গা নতুন আইস্যে দে ইবারে সাড়া হা দি, সেনে হ দি। লাইন ইবাল্লা আঁরা কি একমত আছি? চকরিয়া উপজেলার বরইতলী পেকুয়া মগনামা সড়কের সিএনজির লাইনের নতুন করে নিয়ন্ত্রণ নিয়েছে বাংলাদেশ অটোরিকশা সিএনজি শ্রমিক লীগ রেজিস্ট্রেশন 2044 নামের সংগঠনটি। পেকুয়া উপজেলার রফিক নামের দুই ব্যক্তি সভাপতি সম্পাদক দাবি করেছেন এই সিএনজি শ্রমিক সংগঠনটির। দীর্ঘ 22 বছর ধরে নিয়ন্ত্রণে থাকা নাসির বারেক গংদের বিভিন্ন অনিয়ম অসঙ্গতির কারণে লাইনটির দায়িত্ব থেকে সরিয়ে দেওয়া হয়েছে বলে দাবি স্থানীয় সিএনজি শ্রমিকদের। এলাকার মানুষ অইয়েরে আঁরা গাড়ি ঘোড়া কিন্নি, গাড়ি কিননর ফর আনি মত্তরে 15 দিন পুলিশ ডিউটি গরা ফইজ্জে, আঁরাত্তু গাড়ি আছে তো মনে অর 63ওয়ান। 15 দিন গাড়ি ডিউটি গরা ফরে, তারপর দেড় মাস অইলে মতো ডিউটি গরা ফরে। আর অইন্য এদিক্কিন গাড়ি আঁরা যদি কেউ পুলিশ দিতো, পুলিশ ডিউটি গাড়ি দিতো, দায়িত্ব আছে ইবাইয়ে। ওর নাম অইলো শামীম। তইলে পুলিশ ডিউটি গরাতে আছি, হনো মাবাম নাই আঁরাত্তু। তইলে পুলিশ ডিউটিও গরির, অত্যাচার গইজ্জে, বেশি অত্যাচার গইজ্জে। আঁরার ড্রাইভার যদি উগ্গা ফেক্কো বাজার সমনে মাতিলে আরে মারি মারি দি ফেলাইয়ে। এতুন ড্রাইভার আছে, অনরা বেগ্গুন আত তোলা ফুজাই যে হউয়া মাইর হাইয়ে। ইয়ানর ফলে যাইয়েরে আঁরা ড্রাইভার সমিতিত বেগ্গুন আল্লাহ দিলে আঁরা রাস্তার মাথার বেগ্গুন একতা অই। তইলে রাস্তার মাথান আঁরা একতা অইয়েরে আঁরা বেগ্গুন দে মিলিয়েরে সুন্দর 10 মার ফুয়ান বেগ্গুন মিলিয়েরে চলাইয়ুম দে আঁরার রাস্তার মাথাগান। এডে ফুরান যুন আছিল উন একটু বেগ্গুন বাতিল। আরকানাত শ্রমিক। আঁরে হদ্দে এডে আগর লাইনম্যান ইবা বেশি দুর্নীতি গইজ্জে। ইবার হারনে আঁরা সংগঠন ফাল্টাই ফেলাইয়ি। অতকে এন্দি দায়িত্ব পালন গরা ফরিবো। আঁর বাড়ি এন্দি এই হিসাবে আঁই দায়িত্ব পালন গরি দে ইতারার, এদ্দুর আর কিছু না। সভাপতি রফিক, সেক্রেটারি রফিক। 15-20 দিন আইস্যে দে ইবার আগদি আরেগ্গুয়া আছিল। ইবা আছিল দে ইবা লই আঁরা গিয়া ন ফাই, শান্তি ন ফাই। গাড়ি এক্কান দুর্ঘটনা অইলে এডে হনোদিন ন যাইবো। মানুষ উগ্গুয়া মরি গেলে টিঁয়া দিবার হতা আছিল, টিঁয়া ন দিতো। তারপরে ফোন নম্বর গো বিয়া গরি রাইখতো, বন্ধ রাইখতো। আফদ বিফদ আঁরা ন ফাই। এহন আরেগ্গুয়া আইস্যে, 10-15 দিন যিবা এহন। ইবা আইয়েরে আঁরারে এডে নতুন উগ্গুয়া দায়িত্বমান উগ্গুয়া লাইনম্যান দিয়ে। ইবারে কিছুদিন দায়িত্বমান গরিয়েরে লাইনম্যান দি, আর উগ্গুয়া আবার এডে টিঁয়া টুঁয়া হাইয়েরে আবার লাইনম্যান ইবারে আঁরারে বদলাই ফেলতো চার। এহন বর্তমান চাইতে নয়, ইয়া দুইজন দিতো চার। ইতারাও গিয়া গরের, ঝামেলা গরের। এহন আঁরা চাইতে, এহন আঁরাত্তু নতুন উগ্গুয়া সংগঠন, ইতারার সাথে থাইকতে চাই, আর যদি ইতারা যদি ইয়ান যদি ডিস্টার্ব গইত্তে চাইলে আঁরার উগ্গুয়া নতুন উগ্গুয়া আরেগ্গুয়া সংগঠন আছে, সরকারি ভাবে রেজিস্টার্ড, ইবা চালু গইত্তে চাই আঁরা। সভাপতি শুক্কুর। ইবা চালু গইত্তে চাই, ইতারা যদি ডিস্টার্ব গইল্লে। জি, মাদ্রাসা পর্যন্ত, ফার্স্ট মাদ্রাসা, তারপরে হারবাং বরইতলি, বর্তমান যিবা আঁরা 2-3 বছর ধরি গইজ্জি, আগর সংগঠনর কারণে ইবা আঁরা গিয়া গরি ন ফারি, চালু গরি ন ফারি। তো বর্তমানে ইবা চালু গইত্তে চাই আঁরা। ইতারার কারণে, ইতারার জ্বালায় আঁরা বেশি কষ্ট ফাই। 1491-তে পেকুয়া সংগঠন, যে আঁরার চকরিয়া পেকুয়া সংগঠন আছে, ইয়ানর মধ্যে যিবা সংগঠন আছে, নাম ভাঙি হাইয়ে, 10 টিঁয়া, 5 টিঁয়া অওয়া বিলত্তু 10 টিঁয়া, 10 টিঁয়া অওয়া বিলত্তু 15 টিঁয়া, 15 টিঁয়াত্তু 20 টিঁয়া। যারা লাইন ভর্তি ড্রাইভার আছিল, গাড়ি ভর্তি, এই 20 বছর, 22 বছর, প্রায় 28 বছর পর্যন্ত অইয়ে। ইতারা যেভাবে হাইয়ে, এটিএমও হড়ে গিয়ে, কিভাবে গিয়ে, উন শ্রমিক অক্কলে কি গইজ্জে, হন জাগাত দিয়ে শ্রমিক অক্কলে এটিএম গইজ্জে, এটিএম হিসাব পান, শ্রমিকর নেতা অক্কলত্তু, যারা নেতা বারবার ঘুরি ঘুরি নেতা হিসেবে, ইতারাত্তু হিসাব পান চাই, সুস্থ হিসাব পান চাই। আর শ্রমিকর যিবা লাইন ভর্তি, গাড়ি লাইন ভর্তি গইজ্জে, শ্রমিক ভর্তি গইজ্জে, এই ওয়াবিলর টিঁয়া লইয়ে। না, আর প্রতি বছর ঈদ বোনস ন দে, এক বছর দিল উগ্গুয়া একবার গঞ্জি দিল। 21-22 বছর মতো একবার গঞ্জি ফাইলাম। এদ্দুর। ওই 1491-র যারা সভাপতি আছিল বা নাসির তারা, ইতারা এই যারাত্তু 4000, 10,000, 5000 লইতে দিয়ে, ইতারারে কার্ড দিয়ে, ইতারার পক্ষর মানুষ যারা আছিল, ইতারার পক্ষপাতিত্ব গরি তারা কার্ড দিয়ে। আর ইবার বিপক্ষর মানুষ যারা আছে, ওনারা শ্রমিক কার্ড, তারা ন্যায্য মূল্য টিয়া দনর উপরেও তারারে কি ন দে, শ্রমিক কার্ড ন দে। এই অনর গাড়ি অ্যাক্সিডেন্ট অইয়ে বা হনো এক্কান সুবিধা অসুবিধা, গাড়ি এক্কান হামলা অইয়ে, মারামারি অ্যাক্সিডেন্ট অইয়ে, এই বিষয় লইয়েরে হনক্কান রাস্তাঘাটে সুযোগ সুবিধা মানুষরে ন দে, হনো হামত ন বিপদ আপদ ন যায়। মানুষ মরি যনর ফরে হবর লইয়ে দে মইজ্জে নাকি, ইয়ার ফরে আর হনদিন মানে চাইতো দিন অইয়ে। তারা এন ভাবে মানুষরে নির্যাতিত গইজ্জে, উগ্গা শ্রমিকত্তু 5,000 10,000 ধরে ভর্তি হইয়েরে গিয়া গরি হাই ফেলাইয়ে। হনর ফরে গাড়ি ইয়ান যখন বেচি ফেলাইয়ে, দ্বিতীয়বার যখন আরেক্কান কি গাড়ি ভর্তি গরিতে চার, হদে ইয়ান তোঁয়ার কি ন অইবো, তোঁয়ার ভর্তি আবার নুয়া গরি গরা ফরিবো, পুরান ভর্তি হাম ন অইবো। এইল্লা গরি বিভিন্ন মানুষরে হয়রানি গইজ্জে, বিশেষ গরি আঁরা রাস্তার মাথার মানুষ হনো সারা এই নাসিরত্তু ন ফাই। তে আঁরা নাসিরত্তু হষ্ট নির্যাতিতর কারণে আঁরা রাস্তার মাথা হারবাং গরি তুলি লইয়েরে এক্কান আঁরা কি গইজ্জি, সংগঠন গইজ্জি। সংগঠন গরি আঁরা এই সমবায়ত্তু এসএমওটি আঁরা রেজিস্টার্ড গইজ্জি। রেজিস্টার্ড গরনর ফরে আঁরার এই বরইতলি হারবাংর মানুষ হইতার দেখি আঁরা ইতার নির্যাতিত বাঁচিবল্লা বুলি আঁরা এই সংগঠন গইজ্জি, আঁরা সমবায়ত্তু রেজিস্টার লইয়েরে আঁরা এই শ্রমিক অকলে বেগ্গুন মিলিয়েরে নতুন রাস্তার মাথাত্তু আঁরা নিজেরা কল্যাণ দি, নিজেরা আঁরা কল্যাণ দিয়েরে আঁরা কি গরি, আঁরা তুলি লাই সারি। আঁরা যেহেতু চকরিয়া মানুষ, আঁরা পেকুয়ার হাঁছে সারা ন ফাই। তো যেহেতু ইয়ার পরবর্তী দিয়েরে আঁরারে রফিক ভাই তারা সময় সুযোগে যদ্দুর ফাইজ্জে হেল্প গইজ্জে, সময় গমে বাদশায় ফাইজ্জে, যদ্দুর আফইজ্জে, রফিক ভাই তারা আঁরারে সহযোগিতা গইজ্জে। তো সারাক্ষণ রফিক ভাই তারার হাঁছে আঁরা যেন সারা ফাই, ইয়ান আঁরা উতারার হাঁছে ন ফাই। তে আঁরা শ্রমিক বেগ্গুন ঐক্যবদ্ধ অন হার হাঁছে, রফিক ভাই তারার লই আঁরা জড়িত আছি, আর আঁরা নতুন রাস্তার পক্ষত্তুন আঁরা কি গরি, কল্যাণ ছাড়িবল্লা আঁরা অনরার হাঁছে এন আবেদন জানাইর। আরেকখান বিষয় অইলদে এডে, জি। ওই শ্রমিক অকল, কিছু শ্রমিক ইন্না দাবি জানায় দে, জি। যেবা নতুন রাস্তার মাথার সমবায় সমিতি আছে, জি, জি। জি, জি। এই তারাই কিন্তু এই পরিচালনা গরিবল্লা ইতারা দাবি জানায়। জি, জি। অর্থাৎ পেকুয়াও নয়, জি। তারাও নয়। জি, জি। ইতারা হচ্ছে আঁরা চকরিয়া মানুষে আঁরা কি? জি, জি। অর্থাৎ অনর নেতৃত্বে, জি, জি। এই দেওয়ালা নিব পরিচালনা গরিবল্লা, অনর অনুভূতি আর কি? তো আঁরার হাঁছে অভিযোগ দনর, আঁরার উপজেলা চেয়ারম্যান আছে, সাইদি ভাই আছে, আঁরা উনার হাঁছে কিছু সহযোগিতা চাই, এমপি আছে, এমপি মহোদয়র হাঁছে আঁরা সহযোগিতা চাই, যতটুকু আঁরার বরইতলি হারবাংর রেজিস্টার্ড সংগঠন আঁরা দ্রুত চালু গরি, আঁরা নিজেরা ইয়ত্তু কল্যাণ দিবার মতো আঁরা সুযোগ সুবিধা অনরার হাঁছে আঁরা আবেদন জানাইর, অনরার মাধ্যমে এই জিনিস যদি আঁরা সুযোগ সুবিধা গরিত পারি, আঁরা এক্কান প্রশ্ন অইলদে, ইতারা দুই গ্রুপ, ট্রেড ইউনিয়ন দুই গ্রুপর এখন ঝগড়া চলে। জি, ঝগড়া চলে। এর প্রেক্ষিতে কিন্তু অনর এক্কান নেতৃত্ব দিবার সুযোগ আছে। জি, জি, অবশ্যই। এখন শ্রমিক অকলে দাবি জানাদ্দে অনরে নেতৃত্ব দিবার লাগি। জি, অবশ্যই। অর্থাৎ ইতারা দুজন আউট। জি, জি। অনরে ইনবার লাই শ্রমিক দাবি জানাইয়ে। জি। অনে যদি, ইতারা যদি সুযোগ দে শ্রমিক অকলে, জি, জি। পরিচালনা গরিবেন কি? এখানে 100-100 আঁই শ্রমিক অকলর পক্ষে, শ্রমিক যেক্কে আছে, শ্রমিকর পক্ষে 100-100 দিক্কে অপেক্ষা যুদ্ধ গরা অইলে যুদ্ধ গরি, ফরান দিয়া অইলে ফরান দিয়েরে এই শ্রমিকর ন্যায্য মূল্য অধিকার আঁই আদায় গরিতে চাই। বুঝলেন না? এইচ এম রুহুল কাদের, চকরিয়া।